กังฟูย้ายโรงเรียนมาสองเตื้อละ อันนี้เป๋นเตื้อตี้สอง ย้ายมาโรงเรียน เทศบาลบ้านมดแดง เออ ความฮู้สึกเป๋นจาใดต๋อนตี้ย้ายมาเตื้อแรก ย้ายมาเตื้อแรก ฮู้สึกดีใจ๋ ยังมีงงๆ หน่อย ทำไม งงๆ กับห้องอะ เพราะปกติบ่เกยมีห้อง อ๋อ แล้วอยู่บ้านกงเป๋นห้องจาใด เป๋นห้องเดียว มันจะแยกเป๋น ป.1 2 3 อ๋อ อันนี้มันมีหลายห้อง แม่นก่อ มันมีหลายห้อง มันมีทับ 1 ทับ 2 ทับ 3 มันจะแยกเป๋นตึก ตึกมีแปดตึก แต่ของปุ้นจะมีสามสี่ตึก อ๋อ โอเค เข้าใจ๋ ปริมาณนักเรียนมันเยอะกว่า เพราะอะหยังกังฟูถึงย้ายมาโรงเรียน แต่แม่ทำงานตี้เวียง ต๋อนแรกแม่จะหื้อเข้าไปอยู่แม่ทางอนุบาล 8 แต่ว่าบ่เอา บ่เอา เปิดเทอมวันแรกเป๋นจาใด มีสับสนกับเปื้อน เปื้อนคนแรกคือใผ ตี้มาซักตั๋ว เพราะตั๋วเป๋นเด็กใหม่ เปื้อนคนแรกเหรอ จะมีอยู่คนนึ่ง ตังตุ้ย ตังตุ้ย เข้ามาตั๊กว่าจาใด อ้าว เป๋นเด็กใหม่เหรอ อยู่มา 1 ปี๋แล้วฮู้สึกจาใดพ่อง โดนแกล้งพ่อง แกล้งก็เอาคืน เสียงดังกั๋นมากในห้อง บ่ใจ้เสียงดังธรรมดา คือวิถีนักเรียน นักเรียน ใช่ นักเรียน นี่นักเรียน แต่มาเสียงดังจ๋นตี้เบสเวียนหัว ต้องกลับบ้านลา 2 วันเลย อันนั้นตี้เบสเขาเป๋นไข้ลูก ได้อะหยังกลับไปพ่อง สักห้าข้อเดี๋ยว เรียนใหม่เนี่ย ก๋านย้ายโรงเรียน อ่านหนังสือได้ ตี้ 1 ข้อตี้ 2 เรียนดีขึ้น ดีขึ้นยังไง ตัดสินมาดีขึ้น เป็นจาใด ให้เอาไปตรวจตัดสิน เกรดดีขึ้น อ๋อ บ่ใจ้ อันนี้เดี๋ยวบ่ได้ อันนั้นไว้วัดผลกั๋นป๋ายภาค เอาข้อตี้ 3 ได้เปื้อนมากขึ้น ได้เปื้อนมากขึ้น ข้อตี้ 4 รับผิดชอบต่อตนเองและสังคมมากขึ้น เพราะสังคมมันกว้างขึ้น รับผิดชอบตัวเองตั้งแต่ตื่น ก่อนสมัยก่อนใผย้ายหื้ออ่ะ ยาย นั่นอ่ะ เจอสังคมใหม่ขึ้น รับผิดชอบต่อสังคม จะต้องมีเวร ทำความสะอาด จะต้องฮู้จักปรับตั๋วเข้ากับสังคมใหม่ ฮู้หลักวิชาการ คือมีความอดทน กล้าหาญและเข้มแข็ง คือเดินไปหาป้อคนเดียวได้ แต่ก่อนตั๋วเดินได้ตี้ไหน บ่ได้ ต้องขอยาย แต่ยายบ่หื้อเดิน อันนี้มีความ คือแบบมีความรับผิดชอบมากขึ้นอ่ะ น้องใคร่อยากเดินกลับบ้านจะต๋าย ใคร่อยากเอารถถีบไปด้วยซ้ำ อันนี้ในเมืองเนาะ มันตันยาก ข้อสำคัญที่สุดในการเรียนใหม่ ฮู้ว่า ก๋านได้วิชาความฮู้ตี้เพิ่มขึ้น แต่ก่อนบ่มีจีน อังกฤษสื่อสารบ่มี อันนี้คือจุด ดนตรีบ่มี เพราะมันได้อะหยังเพิ่มขึ้นจากตี้บ้าน สังคมบ้าน ข้อตี้ 6 นะ เพราะมันสองข้อนะ มีทัศนคติและก็วิสัยทัศน์ตี้กว้างไก๋ขึ้น ข้อนี้สำคัญมากในก๋านประชุมทุกอย่าง เพราะพูดถึงทัศนคติและวิสัยทัศน์ วิสัยทัศน์คือ ความคิดเนี่ยลูก คือก๋านมองโลก ก๋านมองโลก ทัศนคติคือความคิดในแนวทางดีๆ อย่างเลย ในก๋านประชุมทุกอย่างมันต้องจบด้วยมีทัศนคติกับวิสัยทัศน์จะได้พ่อง เข้าใจ๋ยัง ได้ละ โอเค แค่นี้แหละ แค่นี้ จบ